내 몸을 지키는 건강법, 건강업, 울산업. 안녕하세요, 박성은입니다. 통계에 따르면 코골이는 성인 3명 중 1명꼴로 나타나는 질환입니다. 과거에는 단순한 습관으로 치부됐기 때문에 코골이를 대수롭지 않게 여기는 경향이 많은데요. 하지만 수면 무호흡증을 동반하면서 다양한 합병증을 유발하기 때문에 적극적인 치료가 필요하다고 합니다. 오늘 건강업 울산업에서는 코골이 치료에 대해서 자세히 알아보겠습니다. 이현직 이비인후과 전문의와 함께합니다. 네, 선생님. 성인 3명 중 1명이 코를 곤다면 정말 코골이 환자가 많은 편인 것 같은데요. 그러면 이 코골이가 있는 분들은 모두 치료가 필요하나요? 우리가 단순 코골이는 사실 의사가 중요하게 생각하는 부분은 아닙니다. 그러나 단순 코골이가 있다고 생각하는 분들도 대부분 코골이가 어느 정도 이상이 되면 수면 중에 코골이만 있는 게 아니라 수면 무호흡이나 저호흡을 동반을 하게 됩니다. 따라서 이렇게 코골이가 있는 분들은 이런 수면 다원 검사를 통해서 수면 무호흡이나 저호흡이 얼마나 있는지를 판단한 후에 이것이 어느 정도 치료를 해야 될 정도로 높다면 적극적으로 치료를 하게 되고, 단순 코골이는 꼭 치료를 하지 않으셔도 됩니다. 네, 그렇다면 수면 무호흡증의 경우에는 치료할 때 수술을 많이 한다고 하던데 어떤가요? 우리가 수면 무호흡증 같은 경우에는 앞서 이야기드린 것처럼 상부 기도, 상부 호흡기 쪽에서 막히는 분들이 많이 나타나기 때문에 수면 다원 검사를 통해서 수면 무호흡이 어느 정도 치료를 해야 될 정도로 심하다고 판단이 되면 이학적 검사라든지 수면 내시경을 통해서 어디가 막히는지를 찾아내게 됩니다. 이렇게 찾아낸 부분들이 수술로 넓힐 수 있는 위치라면 우리가 수술을 통해서 수면 무호흡을 치료하게 되는데요. 예를 들어서 코 막힘을 유발할 수 있는 비중격 망곡증이라든지 축농증 수술, 만성 비염 수술도 이 같은 수술 자체가 코골이나 수면 무호흡의 치료가 될 수가 있습니다. 뿐만 아니라 편도가 큰 경우라든지 목젖이 많이 처지는 경우에는 편도선 절제술이라든지 구개 인두 성형술이라고 해서 목젖을 이렇게 쳐올리는 수술을 하게 되면 그 공간을 넓힐 수가 있기 때문에 이 역시 마찬가지로 수면 무호흡증의 수술적 치료의 하나에 해당되게 됩니다. 수술이 필요 없는 경우라면 비수술적인 방법으로 치료할 수도 있을 텐데요. 대표적인 비수술적인 방법에는 어떤 게 있는지 소개를 좀 해주시죠. 네, 비수술적인 치료법의 대표적인 것이 수면 중에 지속적 양압기라고 해서 우리가 코에 마스크 같은 걸 쓰고 주무시게 됩니다. 이게 주무시는 동안은 계속 우리가 호흡이 끊기거나 막힐 때 코를 통해서 압력을, 양압을 걸어줘서 이 기도 부분을 넓힌 상태로 주무시게 해주는 방법이고, 이런 지속적 양압기의 사용이 수면 무호흡의 비수술적 치료에는 대표적인 치료법이 됩니다. 하지만 이런 양압기를 끼고 주무시는 것 자체를 불편해할 수가 있기 때문에 이런 양압기를 사용할 때는 꾸준하게 치료할 수 있는 치료의 순응도가 굉장히 중요하다고 하겠습니다. 네, 양압기 치료에 대해서 말씀을 해주셨는데요. 그 외에는 또 다른 방법이 있을까요? 네, 양압기 위에도 구강내 장치라고 해서 왜 권투 선수들이 치아 보호대 같은 걸 끼듯이 주무실 때 입안에 치아 쪽에 이렇게 걸어주는 장치가 있습니다. 이 장치를 통해서 혀의 뒷부분의 공간을 넓히게 되고, 이러므로 해서 우리가 수면 무호흡에 굉장히 도움을 받을 수는 있는데, 이 장치 역시도 우리가 끼고 주무시는 것 자체를 환자분들이 불편해할 수 있기 때문에 치료의 수용도가 좀 떨어진다는 단점이 있습니다. 위에도 수면 베개라든지 수면 조끼 같은 여러 가지 상품들이 나와 있긴 하지만 우리가 장기적인 관점에서 수면 무호흡이 중등도 이상으로 높을 때 비수술적인 치료를 효과적으로 가져갈 수 있는 것은 앞서 얘기드린 양압기가 제일 효과가 높다고 할 수 있겠습니다. 네, 그런데 비수술적인 치료만으로도 무호흡이 고쳐질까? 이렇게 생각하시는 분들도 계실 것 같은데요. 비수술적인 치료로 어느 정도로 개선이 가능할까요? 네, 앞서 이야기드린 그 비수술적인 치료의 대표적인 방법인 양압기의 사용은 수면 무호흡이나 저호흡을 거의 대부분 다 줄이는 것으로 되어 있습니다. 하지만 양압기를 사용하는 데 있어서 제일 불편한 것이 환자분이 여행을 갈 때도 가지고 가야 되고, 이런 양압기를 계속 착용하고 주무시는 것 자체를 불편해할 수가 있죠. 따라서 이런 양압기의 사용에서는 제일 중요한 게 치료의 순응도고요.
코를 통해서 양압을 걸어주기 때문에 만성적인 코막힘의 질환들이 있는 경우에는 이를 교정해주고 나서 양압기를 쓰는 것이 장기적인 치료의 순응도에 굉장히 더 도움이 되는 것으로 되어 있습니다. 적극적인 치료와 함께 코골이 개선에 도움이 되는 생활 습관을 유지한다면 더욱더 좋을 것 같은데요. 어떤 방법이 있을까요? 네, 생활 습관 중에 대표적인 방법은 우리가 적절한 운동입니다. 적절한 운동을 통해서 적정 체중을 유지하게 되면 앞서 얘기한 것처럼 비만할수록 수면 무호흡은 증가하기 때문에 이런 적정 체중을 적절한 운동을 통해서 유지해 주는 것이 제일 중요한 방법이 됩니다. 또한 지속적으로 음주를 한다든지 우리 수면 시에 사용하는 수면제들을 장기간 복용했을 경우에도 중추신경계를 통해서 우리가 이런 수면을 각성을 시키는 효과들이 떨어지기 때문에 계속해서 우리가 수면 무호흡을 발생할 수 있는 하나의 이유가 될 수가 있고요. 수면 자세도 또한 연관이 있습니다. 우리 주무실 때 똑바로 누워 자게 되면 목젖이 뒤쪽으로 처지기 때문에 수면 무호흡이 심하거나 코골이가 심한 분들은 똑바로 누워 자는 것보다는 옆으로 자는 것을 추천드립니다. 네, 말씀 잘 들었습니다. 평소에 코를 골지 않던 사람도 피곤한 날에는 기도와 입안이 붓기 때문에 코를 골기도 하는데요. 또한 불면증으로도 코골이를 유발할 수 있다고 합니다. 코골이를 예방하기 위해서는 가급적 과로를 피하고요. 규칙적인 습관을 유지하는 것이 좋겠습니다. 오늘도 요가 동작 함께 하시면서 저는 여기서 인사드립니다. 감사합니다. 오늘 저와 함께 배워보실 자세는 틀어진 골반을 바로 잡아주면서 척추의 순환을 도와주는 자세입니다. 자, 바르게 앉으신 상태에서 오른다리를 뒤로 해 발등을 바닥에 내려놓습니다. 왼발은 허벅지 안쪽에 붙이고 양쪽 무릎 일직선에 맞춰주세요. 자, 오른쪽 골반 바닥에서 뜨지 않도록 오른 골반 바닥에 지그시 눌러내줍니다. 자, 양손을 내 몸쪽에서 두 뼘 앞으로 떨어뜨리신 상태에서 손바닥 바닥, 마시는 소배 척추와 등을 길게 뻗으며 정면 바라봤다가 내쉴 때 손바닥으로 바닥을 밀어주시며 척추를 동그랗게 말아줍니다. 다시 한번 마시고 척추를 길게 밀어 가슴 활짝 열어주셨다가 내쉬며 손바닥 바닥 밀어내 척추 사이사이 동그랗게 스트레칭 시켜주세요. 자, 이때 한쪽 손으로 체중이 무너지지 않도록 양쪽 손에 동일하게 무게 실어줍니다. 천천히 10번 반복해주세요.